Hello everyone អូខេសម្រាប់ថ្ងៃនេះខ្ញុំមកនិយាយអំពី operator ហើយជីវិតអូទី4អូខេអឺអូខេយើងកុំឲ្យខាតពេលយូរតោះចូលទៅកាន់មេរៀនរបស់យើងទាំងអស់គ្នាអូខេយើងមកស្គាល់អំពីយមន័យ operator ដោយសារតែយមន័យគឺសំខាន់យើងត្រូវយកពីយមន័យវាទើបយើងអាចទៅសរសេរកូដបានអញ្ចឹងណាអ្នកទាំងអស់គ្នាអូខេ operator គឺជានិមិត្តសញ្ញាដែលប្រាប់ទៅកុំព្យូទ័រដែលអាចធ្វើការងារជាលក្ខណៈមួយនៅក្នុងទម្រង់នៃក្រសួងគណិតវិទ្យាហើយក៏ operator វាមានជាច្រើនប្រភេទហើយប្រភេទនីមួយៗក៏ការប្រតិបត្តិការរបស់វាផ្សេងៗគ្នាហ្នឹងហើយហ្នឹងហើយសម្រាប់ operator បែងចែកជា4ធំដែរទី1 arithmetic operator ទី2 relational operator ទី3គឺ logical operator ទី4គឺ assignment operator arithmetic operator វាមានន័យថាគឺជាសញ្ញាគណិតវិទ្យាមានដូចជាការបូកដកគុណចែកហ្នឹងហើយក៏ទៅមើលទាំងអស់គ្នាហ្នឹងហើយដូចខ្ញុំនិយាយអញ្ចឹង operator វាជាសញ្ញាគណិតវិទ្យាមួយដែរសញ្ញាគណិតវិទ្យានោះមានដូចជាបូកដកគុណចែកហើយនឹងការចែករកសំណល់អញ្ចឹងទៅពីរហ្នឹងវាខុសគ្នាបន្តិចចែកដូចគ្នាទេក៏ទី1យើងមានថាយើងចែករកលទ្ធផលទី2គឺយើងចែករកសំណល់សញ្ញាបូកនេះមានថា increment មានថាការកើនហើយនេះ decrement មានថាការថយមួយលេខអញ្ចឹងណាអ្នកនាងអូខេយើងចូលទៅតេស្តទាំងអស់គ្នាសិនចាំទៅមុខទៀតឬក៏អូខេយើងមើលចាប់សិនទៅចឹងអូខេយើងមើលការតេស្តអូខេយើងទៅតេស្តទៅតាមលំហាត់ដែលគេឲ្យយើងទៅអូខេនេះជា PHP របស់ខ្ញុំតែខ្ញុំរៀនមួយថ្ងៃខ្ញុំសុំទៅបើក folder ខ្ញុំមួយដែលខ្ញុំ save ទុកហ្នឹងហើយអូខេខ្ញុំសូមបង្កើត file មួយមានន័យឈ្មោះថា operator អូខេយើងមុនសេកូបានត្រូវមានពាក្យថា include ហ្នឹងនេះusing namespace ហ្នឹងខ្ញុំបានប្រាប់ម្ដងហើយអញ្ចឹងខ្ញុំអត់បញ្យល់ច្រើនទេអូខេដូចខ្ញុំនិយាយអញ្ចឹង operator សម្រាប់ arithmetic operator គឺមានដូចអញ្ចឹងមានបូកដកគុណចែកហ្នឹងហើយខ្ញុំសុំតាំងមួយទៅខ្ញុំតាំង integer ដែលយើងរៀនមុនគឺ data type integer ហើយខ្ញុំតាំង a ជា variable name ហើយខ្ញុំ assign តម្លៃឲ្យវាទៅខ្ញុំ assign តម្លៃឲ្យវាមក20ចឹងទៅទៅមកខ្ញុំឲ្យខ្ញុំការ variable មួយទៀត b ដល់ខ្ញុំឲ្យស្មើ2ទៅដល់គ្នាអូខេហើយកុំភ្លេចអ្នកនរគ្នាឈប់បញ្ចប់នៅ line ណាមួយអ្នកគ្នាត្រូវដាក់នៅ semicolon បើអត់មាន semicolon ទេវាអត់ដំណើរការទេគឺវាមានការ error ហ្នឹងហើយទៅមកយើង CI មួយមកcalculate ហ្នឹងហើយcalculate arithmetic
ok chẳng tới thì từ mỗi dân thư ca bố mình ấy nhầm do parabol này nhầm tán nhầm bột cho tới rư lại nếu nhầm ọt tê tế hơi gọi assign lại ơi rư có nhầm tàng parabol một trên đầm mây từ tôi làm lại tế cứ nhầm thư ca bố được nông nâng từ một đón ok nhầm đã thà a bột bề tới từ mỗi dân dọc a bột bế đo môi mó thì tụi mày cho một tốt nhưng mà cho nè tao không nên mui ngày nhầm xong từ cà ran mui tới trăm tới giờ này chúng mình ca e rồi kế nên mình ta dành hào làm live vì mồi về lên screen hay ở đây cứ mình ta lên screen đó chỉ string như chỉ number ok lại ní vì thôi oi ít kia page chẳng nhầm xong tỏ clear tích máu ok xong thử ca làm toàn tiết tới ok nên tặng như khơi nhé mình đây tha bàn dành một phây phí nằm bớ phây bố phí cứ một phây phí ok dân thường ca to tiết đo dân thường ca ghế dân thường ca đó rồi dân ngồi a đỏ bế rồi a dân đỏ bê đây anh đó mình tha cho toát ok C automation tới rồi ok dương thư ca kế cún hoặc dương á cún bế thì số bị chạm tích ở điện thoại này phải thay điện thoại này rồi xong chạm tích ở điện thoại là như chia string đại dương trong hai ở đây cái đó ở đây đại dương trong C rồi có vay đại dương trong hai từ screen ok dương thưแบบนี้mình hai chia string này nó bên đây dương mình hai chia number rồi cứ chia vay đây dương tăng là khang lớn nhưng hai vì một bằng hai là screen cứ dương admin đọc bọc phone được có mình cái đầu tay ok nhằm trong bằng hai cái á còn b hai mở ấn đo một tiết ok tôi mới bằng hành á chạy b á chạy b chạy 7 ok anh đo một tiết vậy nên vì miền phí này tao này một tiết CO ok nhưng miền này cái á chạy phía rồi phía rồi này mình hay dừng rồi xin nó tao này ok chạy phía rồi sorry chạy phía rồi ok nhưng xong mình hành buôn nâng sẵn bây giờ ban dạy càng lớn mình bố đo con chạy hay chạy phía rối mình bố đó con chạy như này nhưng tôi sẽ tăng kê mới chẳng ok là như dừng đặt thà arithmetic display đấy lấy những trong hai chiếc string và chỉ message vì cho cái hai message số đạp để mình muốn bây giờ hào thà chỉ string được chỉ tích này dương trong hai ok tập mó dương có gì on được tới đầm bày trong phía tập finish ok finish display tới ok dương xe muốn nhân thực cà rắn
វែងចូលមួយសិនយើងរ៉ាន់ដល់ទៀតណាវាខ្មៅចឹងចាំតិចខ្ញុំសេ return មួយដើម្បីវាបញ្ចប់ធ្វើការរ៉ាន់ដល់ទៀតអូខេកន្លែងនេះសារខ្ញុំបានចុះបន្ទាត់ធ្វើឲ្យវាតតម្លៃតអូខេយើងសុំចុះបន្ទាត់មួយរ៉ាន់ម្ដងទៀតកន្លែងនេះសារយើងបានដល់ clear ធ្វើឲ្យកូដវា XA ធ្វើឲ្យគ្នាយើងបាក់យល់ចឹងខ្ញុំសុំដល់ clear ឲ្យចាំបញ្យល់អូខេហើយខ្ញុំសុំរ៉ាន់ម្ដងទៀតអូខេអ្នកនរគ្នាឃើញហើយមានពាក្យមួយមានថា calculate សាររីបន្តិចខុសហ្នឹងហើយ display ហ្នឹងមានថាយើងចង់ធ្វើការលើកអីមួយយើងធ្វើជា message មួយមកបង្ហាញគេដើម្បីឲ្យគេមើលទៅអូគេយល់អញ្ចឹងណាបងប្អូនតែមកដើម្បីយើងធ្វើការចប់យើងត្រូវបញ្ជាក់ប្រាប់គេថាអូចប់អញ្ចឹងទៅដើម្បីធ្វើឲ្យគេមើលមកគេងាយស្រួលមើលមកងាយស្រួលក្នុងការមានន័យថាគេមើលមកគេដឹងថាកូដដែលយើងសរសេរអ្វីដែលយើងធ្វើនោះវាបានបញ្ចប់ហ្នឹងហើយទី1បូកមានន័យថា20បូក2ហ្នឹងហើយយើងចង់បង្ហាញគឺកន្លែងនេះយើងបង្ហាញមកឃើញ22ទៅមក a ដក b ហ្នឹងហើយយើងយក a 20នេះដក b 2មកឃើញ18ហើយយើងយក a នេះគុណ3មាន 20គុណ2មើលបានមើល40ហ្នឹងហើយយើងយក a ចុច b មានថា20ចុច2គឺបាន10ហ្នឹងហើយកន្លែងនេះ a ចុច b សំណល់វាគឺ0កន្លែងនេះមានថាភាគរយមានយើងរកសំណល់វាហ្នឹងហើយសញ្ញាហៅថា plus 1ហ្នឹងមានន័យថាយើងរកលទ្ធផលដែលយើងរកឃើញទី2សញ្ញាភាគរយមានថាយើងរកសំណល់ហ្នឹងហើយអូខេសម្រាប់arithmetic មានថាសម្រាប់សញ្ញាគុណដល់បូកចែកអីហ្នឹងមានតែប៉ុណ្្នឹងទេយើងកុំឲ្យវីដេអូយើងវែងយ៉ាងហ្នឹងហើយយើងសូមបញ្ចប់ទៅត្រឹមហ្នឹងហើយសូមតទៅវីដេអូក្រោយទៀតនៅ3ចំណុចទៀតដែលយើងត្រូវស្វែងយល់ហ្នឹងហើយអូខេអរគុណច្រើនអ្នកទាំងអស់គ្នា